ట్రెక్కింగ్ చేయడం స్టార్ట్ చేసిన ఊరి పేరు మార్కొట్ట. చిన్న గ్రామం, ఒక 10 ఇల్లులు ఉండుంటాయి. అది దూరంగా చూస్తే ఈ హొగానికల్కి మీనింగ్ కనబడుతుంది. న్యూ డే ఆఫ్ ఆల్ ఇండియా రోడ్ ట్రిప్. ఈరోజు మనం హొగెనకల్లో ఉన్నాం. నైట్ సుమారు 8 o'clock అయింది. వచ్చేసరికి ఇక్కడ రూమ్ తీసుకున్నాం. ఎస్ఎన్ఎస్ గణేష్ లాడ్జ్. రూమ్ ఏమొచ్చి 800 రూపీస్కి విత్ ఏసీ. ఐ డోంట్ నో ఇది చీపెస్టా కాదా అన్నది, బట్ ఓకే 800 చిన్న రూము, ఇద్దరికి సరిపడేటట్టు. సో మెయిన్ ఏంటంటే నాకు కార్ పార్కింగ్ కావాలి. హొగెనకల్ ఇది ఒక ఫారెస్ట్ ఏరియాలో ఉన్నది, తమిళనాడు ఫారెస్ట్ ఏరియా. ఇక్కడ ఉన్న స్పెషాలిటీ ఏంటంటే కావేరీ ట్రావెల్ చేసే మార్చ్ని బట్టి కర్ణాటక అండ్ తమిళనాడు బోర్డర్స్ డివైడ్ అయ్యి ఉన్నాయి మోస్ట్ పార్ట్. హొగెనకల్ అంటే ఏంటి అని అంటే, హొగే అంటే ఫాగ్ అంట, కలి అంటే రాక్ అంట. అక్కడ కావేరీ రివర్ పాస్ అయ్యేటప్పుడు ఆ వాటర్ రాక్స్ పైన పడి ఒక ఫాగ్ ఫామ్లో వస్తుందట. Now let's go and explore Hogenakkal Waterfalls. Okay guys, ఇప్పుడు మనం Hogenakkal Waterfallsకి మూవ్ అవుతున్నాం. హోటల్ నుంచి మనం కార్ని అక్కడ గవర్నమెంట్ పార్కింగ్ దగ్గరికి తీసుకొని అక్కడ పార్క్ చేసుకుంటాం వాటర్ఫాల్ దగ్గరలో. సరే అన్న. ఇదే హొగెనకల్ ఫాల్స్లోకి ఎంట్రీ. వే టు బోట్ హౌస్. బోట్ హౌస్ ఎక్కడికి మనంగా ఇది ఎంట్రన్స్. నీరు ಸ್ವಲ್ಪ ఎక్కువ అక్కడ చేస్తారు. ఓకే, ఇదిగో ఇలాంటి తెప్పల మీద మనల్ని తీసుకెళ్తారు వాటర్ ఫాల్ తర్వాత బ్యాక్ వాటర్స్ దగ్గరికి. గవర్నమెంట్ ఆర్గనైజేషన్ వాళ్ళు 750 రూపీస్ తీసుకున్నారు. దానికి తోడు ఈ లైఫ్ జాకెట్స్ ఇచ్చారు. తెప్పలో ప్రయాణం హొగెనకల్ వాటర్ ఫాల్స్కి. మన తెప్పకి డ్రైవర్ మురుగన్ అండ్ మసాజ్ పర్సన్ మణికంఠ. తెప్ప పరిస్థితి చూసుకుంటే ఆల్మోస్ట్ నాట్ మోర్ దెన్ 1/2 feet వాటర్ లెవెల్లో. 3 months ಬೋಟಿಂಗ್ పోలేదన్నా. ఎన్న మంత్? ఆగస్ట్, సెప్టెంబర్, అక్టోబర్ ఈ టైంకి నీళ్ళు మేడడం బ్యాక్ వాటర్కి బోటింగ్ అలౌడ్. రైన్ సీజన్కి బోటింగ్ లేదు. ఓకే, అది గాసి విన్నారు కదా. వర్షాకాలంలో అయితే బోటింగ్ అలౌడ్ ఉండదంట. ఒక 10 days ముందంట ఈ పైన ఈ చెట్లు చూస్తున్నారు కదా కొంచెం ఎండిపోయినట్లుగా, అక్కడ వరకు వాటర్ వచ్చిందంట. గవర్నమెంట్ తీసుకున్న రేట్ 700 అయితే ఆ 700 సంబంధించి 1 hour మాత్రమే ఇక్కడ వాటర్ ఫాల్స్ చుట్టూ తిప్పుతారు. ఐ మీన్ బోటింగ్ తిప్పుతారంట. అయితే ఇక్కడ ఎక్స్ట్రాగా మనం ఒక 1000 ఎంతో పే చేసుకుంటే వీళ్ళకి ఈ తెప్పే బోట్ తిప్పే వాళ్ళకి జనరల్గా అయితే 2000, 3000 కూడా తీసుకుంటారంట. సార్ 1500 చూసుకోతా సార్, 1200 చూసుకోతా సార్. ఓకే, 1000 చూసుకోతా సార్. మీరైతే నాకు ఈ బోట్కి 1000 ఎక్స్ట్రా తీసుకుంటారు. లోపలికి పోతావు బోట్. ఓకే ఓకే, ఆటో ఉంది పైనకి పోయి కన్నడ బార్డర్ చూసి పెద్ద ఫాల్స్ చూసి మనకి కన్నడ బార్డర్ కూడా చూపిస్తారట. ఇదిగో చూడండి వాటర్ ఫాల్స్ ఒకసారి. అయ్యో బేభత్సంగా ఉంది వాటర్ రావడం. ఇది పబ్లిక్ ప్లేస్ సార్. ఇది పబ్లిక్ ప్లేస్. సరే, ఓకే. ఇక్కడైతే చూడొచ్చు ఈ వాటర్ ఫాల్ ఫ్లోట్కి తెప్పే నడపడం అయితే చాలా కష్టం. ఒక రకంగా అడ్వెంచరస్గా ఉంది. అది చూడండి, అది వాటర్ ఫాల్.
కానీ తిప్పేట వాళ్ళకి మాత్రం ఈ ఫాల్స్ దగ్గర ఫోర్స్ ఎక్కువ ఉన్నది. ఈ చుట్టూ చూడండి, వాటర్ ఫాల్స్ పడుతున్న ఫోర్స్కి అయితే తెప్పి నడపడం మాత్రం చాలా కష్టం. సో అది మనం ఇప్పుడు వెళ్ళింది పబ్లిక్ వాటర్ ఫాల్స్ అంట. ஆனா முருகன் இப்போ எங்க போறது మనం? இப்போ பார்டருக்கு போறோம் சார். கர்நாடகா பார்டர். ஒரு சைடு தமிழ்நாடு, ஒரு சைடு கர்நாடகா. ஆமா. சென்ட்ரல் ஐலாண்ட் இருக்கு. அதுக்கு அப்புறம் கர்நாடகா பார்டர் என்ட்ரி ஆறோம், உள்ள வரோம். சரி. உள்ள போயிட்டு 1.5 கிலோமீட்டர் ட்ரெக்கிங் போயிட்டு கர்நாடகா ஃபால்ஸ் 25 ஃபால்ஸ் பார்க்குறோம். சரி. அதை பார்த்துட்டு ரிட்டர்ன் ஆல்து வே அதே வழியே வந்துட்டு சின்னி ஃபால்ஸ் மசாஜ் பண்றதுக்கு. அப்படியே அப்போ மசாஜ் பண்ணுவோம். ஆமா, அங்க குளிச்சிட்டு மறுபடியும் போட்ல ஏறிட்டு நேரா நம்ம போட் டிக்கெட் வாங்கின இடத்துல வந்து இறக்கி விடுறோம். சரி. అంటే ఇప్పుడు మనం ఉన్న ప్లేస్ అయితే బ్యాక్ వాటర్స్. ఇక్కడ నుంచి ఇప్పుడు కర్ణాటక బార్డర్ దగ్గరికి తీసుకెళ్తున్నారు. అక్కడ మెయిన్ ఫాల్స్, అది మెయిన్ ఫాల్స్ దగ్గరికి వెళ్తున్నాం. కావేరీ రివర్ యొక్క స్పెషాలిటీ ఏంటంటే తమిళనాడు అండ్ కర్ణాటక బార్డర్ మోస్ట్ రీజియన్ కావేరీ రివర్ ప్రయాణిస్తున్న దాన్ని బట్టి బార్డర్ డివైడ్ చేశారు. ఇప్పుడు స్పీడ్ బోట్ அதெல்லாம் கிடைக்காது சார். இப்போ ஸ்பீட் போட்ல அங்க ஓட்ட முடியாது சார். இப்போ ஸ்டார்டிங் నుంచి கூட எப்பறந்தே போட்டிங் ஸ்டார்ட் பண்ண அப்புறம் ஸ்பீட் போட்ல இங்க யாரும் ஓட்ட ஏன்னா இந்த மாதிரி ராயில் இருக்கு, கீழ கல் இருக்குது. கீழ இருக்குது. ஆமா, சரி. இது வந்து டச் ஆச்சுனா ஃபயர் ஆயிடும். ஓகே. இங்க வந்து ஒகேனக்கல்ல இதுதான் ఫేమస్ సేఫ్టీ. ఇక్కడ స్పీడ్ బోట్లు, ఈడ్ బోట్లు అలాంటివి ఏమీ ఉండవు. వై బికాజ్ కిందన డెప్త్ రాళ్ళు ఎక్కువ ఉంటాయంట. అండ్ మోర్ ఓవర్ ఏంటంటే ఇక్కడ ఫేమస్ కూడా ఈ తెప్పలో బోటింగ్ చేస్తేనే ఆ అడ్వెంచర్ని, ఆ ఎక్స్పీరియన్స్ని ఫీల్ అవ్వగలరు. அங்கே ஸ்டெப்ஸ் ஏறினா பஸ் ஸ்டாண்டுனா இந்த ஸ்பாட்ல இருந்து பார்த்தீங்கன்னா நம்ம வீரப்பன் இருக்கிறார்ல, வீரப்பன். ஆமாம் ஆமாம். ஸ்டாண்டில் மன்னன். ஆமாம். ஒரு 14 கிலோமீட்டர் தான் ஒரு ஹவுஸ் இங்க இருந்து கோபிநாத்தம். எங்க இருந்து பாரு அந்த ஸ்பாட்ல இருந்து அந்த பஸ் ஸ்டாப், அது அந்த வெஹிக்கிள் நிக்குது பாத்தியா, அது ஸ்டாண்ட் பஸ் ஸ்டாண்ட். இந்த ஸ்பாட்ல இருந்து நேரா 14 கிலோமீட்டர் போனா 14 கிலோமீட்டர் வீரப்பன் ஹவுஸ் வழியா போயிட்டு கர்நாடகா பார்டர் கர்நாடகா பெரிய சிவன் கோயில் டெம்பிள் ஒன்று இருக்கு, மலை மாதேஸ்வரா டெம்பிள். அப்படியே மைசூருக்கு 160 கிலோமீட்டர் வருது இங்க இருந்து. ஆமா, இது ஃபுல்லாமே சாம்ராஜ்நகர் டிஸ்ட்ரிக்ட் வருது. என்ன டிஸ்ட்ரிக்ட்? சாம்ராஜ்நகர். பாத்தீங்கன்னா மண்டியா வருது இல்லையா, அந்த ஸ்பாட் வருது. இது தர்மபுரி டிஸ்ட்ரிக்ட். நாம இப்ப இது தர்மபுரி டிஸ்ட்ரிக்ட். அந்த டிக்கெட் வாங்கினா இது வரைக்கும் வரும் போட். ஓகே. இப்போ அப்புறம் வேணா ஓகேனா அந்த சைடு, வேணானா இப்படி வந்த வழியில போயிடுவாங்க. ஓகே. நாம வந்து இப்போ அப்படி கிடையாது. உள்ள போயிட்டு அந்த போட் நிக்குது பாரு. ஆமா, அங்க இறங்கணும். இந்த போட் தோல்ல தூக்கிட்டு போயிட்டு மேல ஏறி இந்த போட் மேல போட்டுட்டு ஒரு 1.5 கிலோமீட்டர் ட்ரெக்கிங் போறோம். இப்போ சம்மர் டைம் நம்ம போட் வந்தாச்சு இல்லையா, அதெல்லாம் ஃபுல்லாமே ஸ்டாண்டல் பூரா கல்லு மண்ணு தான் இருக்கும் வெயில் காலத்துக்கு. இப்போ வந்து தண்ணிக்கிறனால இப்போ போட்டு இதில் இல்லைன்னா இதுதான் வழி. அதுதான் மெயின் வழி. இதில் தான் வரும் சம்மர் டைமுக்கு. ஜனவரி, பிப்ரவரி, மார்ச், ஏப்ரல், மேல வந்து இதில் தான் போட் ஆஃபீஸ். அந்த 5 மாசத்துல அப்படி தான் போட்டு. அப்புறம் மே மாதம் முடிஞ்சோன்னா ஜூன் ஜூலைல மழை ஸ்டார்ட் ஆகிடும். ஆகஸ்ட் மாதம் ஃபுல்லாமே போட்டு ஒரு 10-20 நாள் போட்டு ஓடாது. ஓகே. அப்புறம் தண்ணி மேட்டு ஃபுல் பேக் வாட்டர் வந்துச்சுன்னா ஓப்பன் பண்ணி விட்டுருவாங்க. 2 months போட்டிங் கிடைக்காது. அந்த ஏப்ரல் மே மாதம் முடிஞ்சு ஜூன் ஜூலைல போட் ஸ்டாப் பண்ணிடுறாங்க. ஜூன் ஜூலைல போட்டிங் ஸ்டாப் అయిపోతుంది. நேத்து கம்மியாச்சு தண்ணி. இந்த ரூட்ல போச்சு போட்டு தண்ணி జాస్తి. அதனால தான் நம்ம அப்படி போறோம். వాటర్ ఫ్లోట్ అయితే పెరిగిందంట. నిన్నటికి బాగానే ఉందంట. బట్ ఈరోజు కొంచెం ఫ్లోట్ పెరగడంతో వేరే రూట్లో వెళ్దాం అంటున్నారు. ఎందుకంటే తెప్పి అటువైపు ఆ ఫ్లోట్కి అటువైపు నడపడం కష్టం. సో ఇక్కడ వరకు బోటింగ్ అయింది. ఇక్కడ నుంచి ఇంకొక ఎంత దూరం అన్నా ట్రెక్కింగ్? ஒரு 1.5 கிலோமீటర్. ఇంకొక 1.5 కిలోమీటర్ ఇక్కడ నుంచి ట్రెక్కింగ్ అంట. అక్కడ యాక్చువల్గా వాటర్లో నుంచి వెళ్ళొచ్చు, కానీ కొంచెం ఫ్లోటింగ్ ఎక్కువ ఉండడం వల్ల ఇక్కడ ఆపేసి ఇప్పుడు మనం కర్ణాటక నేలపైన ఉన్నాం. మళ్ళీ అక్కడికి వెళ్ళాక సుమారు 25 వాటర్ ఫాల్స్ ఉన్నాయంట, అవి కూడా చూద్దాం. మనం వచ్చిన ప్లేస్ పేరు, ట్రెక్కింగ్ చేయడం స్టార్ట్ చేసిన ఊరి పేరు మార్కొట్టాయి. చిన్న గ్రామం, ఒక 10 ఇల్లులు ఉండుంటాయి. ఉంటాయి అంతే. 40 kgs ఉంటుందంట. ఇది ఇప్పుడు ఈ ట్రెక్కింగ్లో 1.5 కిలోమీటర్ అలా మోసుకొని వెళ్ళాలి. ఇక్కడ అసలైన మెయిన్ వాటర్ ఫాల్ ఉంటుంది కర్ణాటక సైడ్.
అదిగో దూరంగా చూస్తే ఈ హొగానికల్కి మీనింగ్ కనబడుతుంది. ఇదిగో అక్కడ ఫాగ్ లాగా వస్తుంది కదా, హొగానికల్ అంటే ఫాగ్ రాక్స్ పైన ఫాగ్. ఇక్కడ తెప్పేయడం అంటే చాలా కష్టం. టాప్లో అది విషయం ఏంటంటే వాటర్ తక్కువ ఉండేటప్పుడు అయితే మాత్రం అక్కడికి తీసుకొస్తారు. బట్ కొంచెం రీసెంట్గానే వర్షాకాలం అయింది కాబట్టి కొంచెం వాటర్ ఫ్లో ఎక్కువ ఉన్నది. ఆ టాప్లో ఏవో డ్యామ్స్ ఉన్నాయంట, ఆ డ్యామ్స్ ఓపెన్ చేస్తే వాటర్ ఫ్లో ఎక్కువ అవుతుందంట. సో ఈ వాటర్ ఫ్లో ఎక్కువ ఉండడం వల్ల ఇక్కడికి ఈ వేలో మనల్ని తీసుకురావడం కుదరలేదు. బట్ ఇఫ్ ఎవ్రీథింగ్ ఈజ్ గుడ్, సమ్మర్లో అయితే అక్కడ కనబడుతున్న కొండ దగ్గర నుంచి బోటింగ్ చేసుకొని ఈ వేలో ఇలా ఆల్మోస్ట్ ఈ ఫాల్స్ కనబడుతున్నాయి చూసారా, ఈ ఫాల్స్ వరకు వస్తుంది. డెఫినెట్గా ట్రై చేయండి, బట్ మేక్ ష్యూర్ ఇన్ సమ్మర్. అక్కడ కనబడుతున్నవి వన్స్ అగైన్ కర్ణాటక వాటర్ ఫాల్స్, అదే కర్ణాటక వైపు ఉన్న రాక్స్ పై నుంచి వస్తుంది. అండ్ ఇది ఇటువైపు చూస్తుందంతా తమిళనాడు వాటర్ ఫాల్స్ అంటారు. అఫ్కోర్స్ ఇది సీజన్ కాదు కాబట్టి మనం ఈ స్పాట్ వరకు రాలేకపోయాం. ఇంకేస్ సమ్మర్లో వచ్చినట్లయితే ఈ స్పాట్ ఆల్మోస్ట్ అక్కడ వరకు వెళ్ళొచ్చు. ఇటు తీసుకెళ్తారు, అటు తీసుకెళ్తారు. ఆ వాటర్ ఫాల్స్ పడుతున్న దగ్గర తీసుకెళ్ళి కొంచెం లైట్గా ఆ జల్లులో తడిచేటట్లు చేస్తారు. అండ్ ఇఫ్ యూ హ్యావ్ ఎ లుక్ ఎట్ దాట్, ఆ ఫాగ్ థింగ్ చూస్తే గ్రేట్ అబ్బా, సూపర్ వ్యూ. మైసూర్, బెంగళూరు, సాలం ఎవరైనా విజిట్ చేసినట్లయితే ఆ విజిటింగ్ టైంలో అక్కడ నుంచి జస్ట్ 100 to 150 km ఈ హొగానికల్ వాటర్ ఫాల్స్. సో ఎప్పుడైనా మైసూర్ టూరిజం కానీ, బెంగళూరు కానీ, లేదా అట్లీస్ట్ మన ఊటీ నుంచి అయితే 220 అరౌండ్. సో వచ్చినప్పుడు ఇక్కడికి డెఫినెట్గా వెరీ యాక్సెసిబుల్ ప్లేస్. సమ్మర్లో వస్తే బోటింగ్ నేను ఇందాక చెప్పినంత వరకు రావచ్చు. అదే ఈ రైన్ టైంలో వచ్చినప్పుడైతే వాటర్ని చూడడానికి వీలు ఎక్కువ ఉంటుందంట. అంటే ఈదర్ వేస్, అంటే రెండు రకాలుగా కూడా మనం హొగానికల్ మనకి ఆహ్లాదాన్ని, పీస్ ఆఫ్ మైండ్ని ఇస్తుంది. వాటర్ఫాల్ వ్యూస్ దగ్గరికి అయితే వెళ్ళొచ్చేసాం. ఇప్పుడు నెక్స్ట్ రిటర్న్ అవుతున్నాం. రిటర్న్ వెళ్ళే దారిలో హొగానికల్లో మరొక ఫేమస్ థింగ్ ఏంటంటే మసాజ్. బై ఫాగీ వాటర్ఫాల్స్ మసాజ్ పాయింట్కి అయితే వచ్చాం. మసాజ్ పాయింట్ అంటే స్పెసిఫిక్గా ఒక మసాజ్ పాయింట్ ఉండదు, ఫుల్ బాడీ మసాజ్. எவ்வளோ அண்ணா ஃபுல் பாடி மசாஜ்? 500. அதுக்கப்புறம் வேறு என்ன மசாஜ் இருக்கு? டபுள் மசாஜ் அண்ணா 1000. டபுள் மசாஜ் అంటే 1000. டபுள் மசாஜ் அண்ணா என்னது? மசாஜ்னா ஃபர்ஸ்ட் ட்ரை, நெக்ஸ்ட் ஆயில் மசாஜ். ஓகே. அடுத்து நாம பாத்திங் பண்ணுவோம். சோப் என்னது சீப்பா எது இருக்கு?
Cheaper. Egg base gold. That's it. Hogenakkal వదిలేసి బయలుదేరుతున్నాం. అండ్ మీట్ అవర్ ఫ్రెండ్స్ అగైన్. మసాజ్. ரொம்ப நன்றி అన్న. Hogenakkal, cool place. You can spend around 3 to 4 hours నీట్గా అన్నీ ఎక్స్ప్లోర్ చేసుకునేసరికి. ఇక్కడ ఫేమస్ ఏంటి అని అంటే ఒకటి బోటింగ్ త్రూ ద వాటర్ ఫాల్స్ దగ్గర దిగి ఆటలాడి స్నానాలు చేయడానికి అయితే అవ్వదు. బట్ ఆ బోటింగ్లోనే ఆ ప్లేసెస్కి వెళ్ళి సుమారు 20-25 చిన్న పెద్ద వాటర్ ఫాల్స్ కలిపి ఉన్నాయి. అది ఒకటి ఫేమస్. ఆ ప్రైసెస్ ఇందాక ఆల్రెడీ మీకు చెప్తాను. అండ్ సెకండ్ థింగ్ ఏంటంటే మసాజ్. అండ్ మూడోది ఏంటి అంటే ఇక్కడ బాగా ఫేమస్ అనేది మీన్ అంటే ఫిష్, చేప ఫ్రై, చేప కర్రీ. ఇక్కడ మీరు ఫిష్ మార్కెట్ ఉన్నది. ఫిష్ మార్కెట్ పక్కనే షాప్స్లోనే వాళ్ళు అమ్మి విత్ ఇంక్లూడింగ్ రైస్, ఫుడ్ అండ్ ఎవ్రీథింగ్. టేస్ట్ కూడా చాలా బాగుంది. మీరు ఎప్పుడైనా మైసూర్, బెంగళూరు, సాలెం ఎనీవేస్ నియర్లీ లైక్ ఊటీ 200 kilometers, కానీ మిగతావన్నీ 100 to 150 km. సో విజిట్ చేయవలసిన ప్లేసే. ఎంతో టైం పడుతుంది. బెంగళూరు వచ్చిన, మైసూర్ వచ్చిన ఒక 3 hours జర్నీ. సో అది హోగెనకల్ విషయాలు. అండ్ నా మనం మూవ్ అవబోతుంది దగ్గరలోనే. ఇక్కడ నుంచి ఇంకొక 70 to 80 kilometers మేటూర్ డ్యామ్. అంటే ఇక్కడ హోగెనకల్ దగ్గర ఏదైతే కావేరీ నది ప్రవహిస్తుందో అది అక్కడ స్టోరేజ్ పాయింట్ మేటూర్ డ్యామ్. ఆ మేటూర్ డ్యామ్ కూడా విజిట్ చేసి దెన్ మనం ఊటీ సైడ్ ప్రొసీడ్ అవుదాం.